안 쓰면 후회하는 건지기 추천해드릴게요. 기존의 건지기들은 보강대가 없어 조금만 무거워도 스텐망이 끊어지고 늘어져서 사용하기 불편하고 힘들었는데요. 유열키친 슈퍼 건지기는 이중 프레임에 지지대가 손잡이까지 이어져 있어 무거운 식재료도 안정적으로 건져낼 수 있고 편안한 그립감으로 장시간 사용해도 손목 무리 없이 사용 가능합니다. 음식을 빠르게 건져내기 편한 제품으로 튀김 외에 야채나 면을 건지거나 횟집에서 생선을 꺼낼 때도 힘없이 안정적으로 사용할 수 있습니다. 사이즈는 총 4가지로 상황에 맞게 사용할 수 있으며 올스텐이라 위생적으로 사용 가능합니다.